తెలంగాణలో బల్క్ డ్రగ్ పార్క్ ఏర్పాటు చేయాలని లోక్సభలో బీఆర్ఎస్ ఎంపీ నామా నాగేశ్వరరావు కేంద్రానికి విజ్ఞప్తి చేశారు. దీనికి సమాధానం ఇచ్చిన కేంద్ర వైద్య శాఖ మంత్రి మన్సుఖ్ మాండవీయ తెలంగాణకు బల్క్ డ్రగ్ పార్క్ మంజూరు చేసినట్లు తెలిపారు. దేశంలో 12,000కు పైగా ఫార్మా కంపెనీలు ఉన్నాయని బల్క్ డ్రగ్ ను దేశంలో ఉత్పత్తి చేసేందుకు చర్యలు తీసుకుంటున్నామన్నారు. పిఎల్ఐ స్కీమ్ లో దేశంలో 3 చోట్ల బల్క్ డ్రగ్ పరిశ్రమలు ఏర్పాటు చేస్తామని తెలిపారు. తెలంగాణలో బల్క్ డ్రగ్ పార్క్ ఏర్పాటుకు ఆమోదం తెలిపామన్నారు. గుజరాత్ హిమాచల్ ప్రదేశ్ లో కూడా బల్క్ డ్రగ్ పార్క్స్ ఏర్పాటు చేసినట్లు తెలిపారు. बल्क ड्रग्स जो है ना अभी भी जो है ना कंट्री में काफी कुछ इंपोर्ट कर रहा है. उसके लिए जो है ना हमारा तेलंगाना स्टेट ने उसके लिए अप्लाई किया है और विद इन द टाइम अप्लाई किया है. तेलंगाना मेनली जो है ना हैदराबाद इज वेरी वेरी इंपॉर्टेंट प्लेस. हम लोगों का कोरोना का टाइम में भी वैक्सीन जो है ना मैक्सिमम वैक्सीन हैदराबाद से प्रोड्यूस किया है एंड फार्मा का कंपनीज भी इंडिया में सबसे ज्यादा हैदराबाद में है और बल्क ड्रग पार्क के लिए राइट प्लेस है और उसके लिए हम लोग राइट टाइम में उसको जो है ना हम लोग अप्लाई किया है और अभी चाइना से काफी कुछ हम लोग बल्क ड्रग्स जो है ना इंपोर्ट कर रहे हैं और अभी हॉनरेबल मिनिस्टर भी एग्री किया है अपना रिप्लाई में हम लोग काफी कुछ इंपोर्ट कर रहा है. इंपोर्ट रोकने के लिए हम लोग बल्क ड्रग पार्क के लिए हम लोग एंकरेज कर रहा बोल के हमारा तेलंगाना के लिए सब फैसिलिटीज है इंफ्रास्ट्रक्चर है. हमारा तेलंगाना के लिए हैदराबाद का बल्क ड्रग को जो है ना हम लोग अप्लाई किया उसको दे रहा नहीं दे रहा है अगर कब तक दे रहा है तो कब तक दे रहा है. फार्मा इंडस्ट्रीज है और फॉर्मुलेशन बनाती है लेकिन जब हम कोई मेडिसिन बनाते हैं तो पहले सबसे पहले रॉ मटेरियल के रूप में हमें बेसिक केमिकल चाहिए. बेसिक केमिकल्स के बाद की स्टार्टिंग मटेरियल इंटरमीडिएट और उसके बाद एपीआई यानी कि बल्क ड्रग. बल्क ड्रग आज के दिन में देश एक्सपोर्ट भी कर रहा है इंपोर्ट भी कर रहा है. 33,000 करोड़ का हम इंपोर्ट कर रहा है एक्सपोर्ट कर रहा है और 35,000 करोड़ का हम इंपोर्ट कर रहा है और आने वाले दिनों में हमें बल्क ड्रग देश में ही बने. इसलिए जब कोविड क्राइसिस आई उस वक्त हमने देखा कि देश ने कई ऐसे एपीआई है कई ऐसे बल्क ड्रग है जो हमें इंपोर्ट पर डिपेंडेंट कर रखना पड़ता है. क्वेश्चन किया गया और उसके आधार पर माननीय सदस्य ने जो कहा कि हैदराबाद भी फार्मा इंडस्ट्रीज के लिए एक इम्पोर्टेंट प्लेस है तो मैं माननीय सदस्य को बताना चाहूंगा कि तेलंगाना में हैदराबाद में जो एप्लीकेशन आई थी उसको भारत सरकार ने अप्रूव किया है. 1,000 करोड़ रुपया हैदराबाद के लिए मिलेगा. उसके अलावा हिमाचल और गुजरात 3 स्टेट का बल्क ड्रग पार्क के लिए एप्लीकेशन को इवेल्यूशन के बाद अप्रूव किया गया और 300 करोड़ रुपया प्राइमरी बेस पर दिया भी गया. एक सेक्रेटरियट लेवल की कमेटी ने उसके ऊपर डिटेल डिस्कशन करके बल्क ड्रग पार्क कहाँ देना है उस मेरिट 1, 2, 3 तैयार किया गया और उसके आधार पर दिया गया है. ये कोई डिसीजन पॉलिटिकल डिसीजन नहीं है. कोई जगह पे रद्द नहीं किया गया है. जहाँ दिया गया है उसके लिए बहुत जरूरी होता है जहाँ क्लस्टर हो जहाँ इंडस्ट्रीज हो जहाँ बेज हो जहाँ रॉ मटेरियल की उपलब्धता हो जहाँ इकोसिस्टम बनी हुई हो ऐसे प्लेस के लिए मार्किंग सिस्टम बनाई गई थी और ये मार्किंग सिस्टम के आधार पर बल्क ड्रग पार्क दिया गया है. और मेरी अपेक्षा है कि 3 बल्क ड्रग पार्क बनने से देश की एपीआई की रिक्वायरमेंट पूरी होगी और देश को इंपोर्ट पर जो डिपेंडेंसी रखनी पड़ी. పాలేరు తెలంగాణను పాలించే ఊరు అవుతుందని వైఎస్ విజయం అన్నారు. ఖమ్మం జిల్లా అంటే చెరువుల నాయకత్వంలో త్వరలో ఏర్పడబోయే కొత్త ప్రభుత్వానికి గుమ్మం అవుతుందని ఆకాంక్షించారు. పాలేరు ఇక నుంచి అభివృద్ధికి సంక్షేమానికి కేరాఫ్ అడ్రస్ అవుతుందన్నారు. పాలేరులో వైఎస్ఆర్ తెలంగాణ పార్టీ మరో ముందడుగు వేసిందన్నారు. పార్టీ కార్యాలయ నిర్మాణానికి చేసిన భూమి పూజ తెలంగాణ ప్రజల ఉజ్వల భవిష్యత్తుకు నాంది అని తెలిపారు. మరి ఆమె ఏ అడుగులు వేసిందో మీకందరికీ కూడా తెలిసిందే. ఎండనక వాననక ఎన్ని నిర్బంధాలు ఎదురైనా కూడా ముందుకే అడుగు వేసిందని కూడా మీకు చెప్తున్నా. ఉద్యోగాలు ఇవ్వండి మహాప్రభు అంటే అని అడిగితే మరి లాఠీచార్జ్ చేశారు. రైతులను కాపాడండి దొరలారా అని అంటే మరి అరెస్టులు చేశారు. మరి ఈ ప్రజల బాధలను తీర్చండి ప్రజల కోసం అని అని చెప్పి శనివలమ్మ అడిగితే మరి అదేవిధంగా మరి వాళ్ళను కొట్టి తిట్టి రక్కి ఈడ్చి మరి ఎన్నో అవమానాలు చేశారు. ఈరోజు ఇవాళ తెలంగాణ ప్రభుత్వంలో మరి శర్మిలమ్మకే ప్రొటెక్షన్ లేకపోతే మామూలు సాధారణ మనిషికి సాధారణ యువతులకు ఎలా ఉంటుందని కూడా మీకు చెప్తున్నా. శర్మిలమ్మను నిర్బంధించారు, బయటలో బంధించారు, అడుగు వేసే పోలీసులు ఎక్కడ చూసినా పోలీసులు బంధించారు. తల్లిని నన్ను కూడా అమ్మను కూడా నన్ను కూడా ఆమె దగ్గరికి పోనీయలేదు. ఒకటే నేను అడుగుతున్నా, శర్మిలమ్మ అంటే మీకు ఎందుకు అంత కక్ష అంత ద్వేషం అని అడుగుతున్నా. మిమ్మల్ని సవాల్ చేస్తుందని అని అడుగుతున్నా. ఆడవాళ్ళని కూడా చూపించకుండా అంత బాధపరిచారు, అవమానపరిచారని కూడా చెప్తున్నా.
एमना प्रभुत्वानिकी चेप्तुन्ना तिट्टंडी कोट्टंडी मरी एदैना तोक्कंडी दासिकमैन पनुलु एवैना चेयंडी कानी शरीरमनि प्रजल नुंचि एवरु कूडा वेरु चेयलेरु अनि कूडा चेप्ता उन्ना కొత్త ప్రభుత్వానికైనా కొత్త ఇంటికైనా కొత్త జీవముకైనా కొత్త ఆశలకైనా కొత్త తెలంగాణకైనా మరి ఈ రోజు శర్మిలమ్మ పాలేరులో పునాది వేసిందని కూడా మీకందరికీ కూడా తెలిసిందే శర్మిలమ్మ తెలంగాణ బిడ్డ తెలంగాణ బిడ్డ కాదు అన్న ప్రశ్నించే వారందరికీ కూడా విమర్శించే వారందరికీ కూడా ఇదే జవాబుని కూడా చెప్తున్నా ఏదైతే విమర్శిస్తున్నారో ఏదైతే బాధపడుతున్నారో వాళ్ళందరి బాధ చూడలేకనే వాళ్ళ మనసుల్ని అర్థం చేసుకొని ఈ రోజు పాడేరులో పునాది వేసిందని కూడా మీకు తెలిసిందే శర్మిలమ్మ తెలంగాణ బిడ్డ కాదు మరి ఇంత అంత ముగిసిపోయింది అని అనుకునే వాళ్ళకి ఇది ఒక జవాబు ఎందుకంటే ఈ పాలేరు ఈ తెలంగాణ రాష్ట్రానికి ఇదే అభివృద్ధికి సంక్షేమానికి కేర్ ఆఫ్ అడ్రస్ అని కూడా మీకు తెలియజేస్తున్నా ఖమ్మం జిల్లాకు ఖమ్మం జిల్లాకు మరి శర్మిలమ్మకు ఒక అవినాభావ సంబంధం ఉందనుకుంటా ఒక గొప్ప అనుబంధం ఉందనుకుంటా ఎందుకంటే మరి శర్మిలమ్మ మరి మొదటి తొలిగా పెట్టిన ఖమ్మం జిల్లాలోనే మొదటి సభ పెట్టింది మరి రెండు సార్లు పాదయాత్ర చేసింది మరి అదే విధంగా ఓదార్పు యాత్ర చేసింది అదే విధంగా ఈ రోజు మళ్ళీ మరి తెలంగాణ రాష్ట్రంలో పాలేరునే ఎన్నుకుంది అంటే మరి దేవుడు మరి ఒక నిర్ణయం చేశాడు అనుకుంటా ఈ జిల్లాలో ఈ గడ్డకు శర్మిలమ్మనని కూడా నిర్ణయించాడని నేను అనుకుంటున్నా ఈ గడ్డ మీద ఉండాలంటే ఈ గడ్డ మీద మమకారం ప్రజల మీద మమకారం ఓ విశ్వసనీయత చిత్తశుద్ధి రాజశేఖర రెడ్డి గారిలో చూపించిన మీ అందరూ కూడా మరి ఈ శర్మిలమ్మను రాజశేఖర్ బిడ్డ ఇక నుంచి పాలేరు బిడ్డ అని వై శర్మిల అన్నారు. పాలేరు మట్టి సాక్షిగా చెబుతున్నా పాలేరు ప్రజల ప్రతి కష్టంలో ప్రతి బాధలో తోడుంటారని తెలిపారు. పాలేరు ప్రజల హక్కుల కోసం పాలేరు అభివృద్ధి కోసం కొట్లాడతానన్నారు. పాలేరు ప్రజల బంధువును అవుతానని బలమైన బిడ్డనవుతానని శర్మిల తెలిపారు. గడప గడపకు రాజశేఖర రెడ్డి సంక్షేమ పాలన తెచ్చేందుకు కృషి చేస్తానన్నారు. తెలంగాణ ప్రజలకు సేవ చేయాలన్న తపన ఉందన్నారు. సంక్షేమ పాలనకు కేర పర్దస్ గా రాజశేఖర రెడ్డి అని వై శర్మిల అన్నారు. రాజశేఖర రెడ్డి గారు కదా, 5 సంవత్సరాలు ముఖ్యమంత్రిగా ఉండి రాజశేఖర రెడ్డి గారు ఒక్క పాలేరు నియోజకవర్గంలోనే ఎంత మంది పేదవాళ్ళకి ఇల్లులు ఇచ్చాడు తెలుసా? 20,000 మంది 20,000 మంది పేద కుటుంబాలకు ఇల్లులు కట్టిన నాయకుడు రాజశేఖర రెడ్డి గారు. మరి కేసీఆర్ గారు కనీసం 1,000 అయినా ఇల్లులు ఇచ్చినాడా పేదవాళ్ళకి? 1,000 మందికైనా ఇల్లులు వచ్చినాయా? మరి రాజశేఖర రెడ్డి గారు 20,000 మందికి ఇల్లులు ఇస్తే కేసీఆర్ గారి వల్ల 1,000 కూడా అయ్యే చేత కాలేదు కదా. రాజశేఖర రెడ్డి గారు ఉన్నప్పుడు గ్రనైట్ ఫ్యాక్టరీకి ఎలక్ట్రిసిటీ సబ్సిడీ ఇస్తే ఎంతమంది గ్రనైట్ ఇండస్ట్రీలు పెట్టుకున్నారు? ఎంతమంది బిడ్డలకు ఉద్యోగాలు వచ్చాయి? ఇప్పుడు కేసీఆర్ గారు ఉన్న సబ్సిడీ కూడా ఎత్తేస్తే ఎన్ని ఫ్యాక్టరీలు మూతబడలేదు? ఏం చేసిండు మరి కేసీఆర్ గారు? అందుకే చెప్తున్నాం మళ్ళీ పాలేరులో రాజశేఖర రెడ్డి గారి సంక్షేమ పాలన రావాలి, మళ్ళా ఇల్లులు కట్టే ప్రభుత్వం రావాలి. ఒక్కరు కూడా గుడిసెలలో ఉండే అవసరం లేకుండా ప్రతి ఒక్కరికి పక్కా ఇల్లులు కట్టే ప్రభుత్వం రావాలి. మళ్ళీ బిడ్డలకు పూర్తి ఫీజు రీఎంబర్స్మెంట్ ఇచ్చే ప్రభుత్వం రావాలి. మళ్ళీ ఆరోగ్యశ్రీ బ్రహ్మాండంగా అమలు చేసే ప్రభుత్వం రావాలి. మళ్ళీ ఇంట్లో ఒక్కరికి కాదు, ఎంతమంది ముసలోళ్ళు ఉంటే అంతమందికి పెన్షన్లు ఇచ్చే ప్రభుత్వం రావాలి. ఇలా ఒకటి కాదు, రెండు కాదు, మళ్ళీ వ్యవసాయం పండుగ చేసే ప్రభుత్వం రావాలి. మహిళలను ఆర్థికంగా నిలబెట్టే ప్రభుత్వం రావాలి. ఇవన్నీ జరగాలి అంటే మళ్ళీ రాజశేఖర రెడ్డి గారి సంక్షేమ పాలన రావాలి. అందుకే రాజశేఖర రెడ్డి బిడ్డ వైఎస్ఆర్ తెలంగాణ పార్టీని స్థాపించి ఈరోజు పాలేరులో నుంచే పోటీ చేయాలనే నిర్ణయం తీసుకుంది రాజశేఖర రెడ్డి బిడ్డ. ఇదేంటో తెలుసామా? పాలేరు మట్టి. ఈ పాలేరు మట్టిలో పాలేరు ప్రజల ఆశలు అన్నీ నిమడి ఉన్నాయి. ఈ పాలేరు మట్టిలో పాలేరు ప్రజల చెమట శ్రమ ఉంది.
ఈ పాలేరు మట్టిలో పాలేరు ప్రజల రక్తం బలం అన్నీ ఉన్నాయి అందుకే చెప్తున్నాం ఈ పాలేరు మట్టి సాక్షిగా ఈ పాలేరు మట్టి సాక్షిగా రాజశేఖర్ రెడ్డి బిడ్డ మాటిస్తుంది ఈ రాజశేఖర్ రెడ్డి బిడ్డ ఈ రోజు నుంచి పాలేరు బిడ్డ ఈ రాజశేఖర్ రెడ్డి బిడ్డ ఈ రోజు నుంచి మీ బిడ్డ ఈ రాజశేఖర్ రెడ్డి బిడ్డ పాలేరు బిడ్డలకు వచ్చిన ప్రతి కష్టంలో పాలు పంచుకుంటుంది ఈ రాజశేఖర్ రెడ్డి బిడ్డ పాలేరు ప్రజల హక్కుల కోసం కొట్లాడుతుంది ఈ రాజశేఖర్ రెడ్డి బిడ్డ పాలేరు ప్రజలకు రాజశేఖర్ రెడ్డి గారి భువనగిరి పార్లమెంట్ నియోజకవర్గంతో పాటు తెలంగాణ ఎదుర్కొంటున్న సమస్యలను గురించి ప్రధాని మోదీతో చర్చించినట్లు కాంగ్రెస్ ఎంపీ కొమటిరెడ్డి వెంకటరెడ్డి తెలిపారు. ప్రధానితో దాదాపు 20 నిమిషాల పాటు వివిధ అంశాలపై చర్చించారని అడగగానే అపాయింట్మెంట్ ఇచ్చినందుకు మోదీకి ధన్యవాదాలు తెలిపారు. మోదీతో భేటీలో ముఖ్యమంత్రి మూసీ నది కాలుష్యంపై చర్చించారని ననామి నది కింద మూసీ పక్షాలను చేపట్టాలని కోరినట్లు వెంకటరెడ్డి తెలిపారు. గుజరాత్లోని సబర్మతి నదిలా రూపురేఖలు మార్చాలని మూసీ గురించి విన్నవించానన్నారు. Definitely you will take as after the Italia, na? Ye utte ka usse bade TV na man pani aale, TV lo, TV lo, social media lo, a section lo waste pelu waste pelu man tru. Social media lo pedit ko ani mean man diti ta waste pelu. Na kisi social media lo diti ta ani social media soora na kausar le do. Main media ka ni, nenenge maatar ta na mean usko ta ni ante darpar social media lo diti bhi alwar le do. Diti aale lo kogan charitra andar na ayega. అవసరం లేదు నాకెందుకు ఏం చేయలేదు నేను కాంగ్రెస్ అని చెప్పి నీకు చెప్పిందా నీకు అది నువ్వు కొన్ని దానికి ఆన్సర్ చేస్తావు అంటున్నా కాంగ్రెస్ ద్వారా నేను పీసీ ప్రెసిడెంట్ అయితే దానికి ఆన్సర్ ఇస్తాను నువ్వు చెప్పిన దానికి పీసీ ప్రెసిడెంట్ ఇన్ఛార్జ్ జనరల్ సెక్రటరీ వాళ్ళు చూసుకుంటారు బా నేను ఏ కమిటీలు లేను ఏ కమిటీలు ఓన్లీ మెంబర్ ఆఫ్ పార్లమెంట్ లోక్సభ ప్రజా సమస్యల మీద పోరాటం చేస్తున్నా ఏ కంపెనీలు కూడా లేవు కాబట్టి నా ఫ్రీ బర్డ్ నౌ అంతే కదా ఏ కంపెనీ లేవు కాబట్టి ఇప్పుడు నాకు నన్ను పార్టీ గురించి మీరు అడగద్దు ఈరోజు ఎవరో ప్రధానమంత్రి నరేంద్ర మోడీ గారిని దాదాపు 20 నిమిషాల పైననే చర్చించడం జరిగింది నా భువనగిరి పార్లమెంట్తో పాటు తెలంగాణలోని వివిధ సమస్యల మీద వారు కూడా అడగగానే 3 రోజుల్లోనే సమయం ఇచ్చినందుకు వారికి తెలంగాణ ప్రజల తరపున భువనగిరి పార్లమెంట్ ప్రజల తరపున నల్గొండ జిల్లా ప్రజల తరపున వారికి ధన్యవాదాలు తెలియజేస్తున్నాం. ముఖ్యంగా ముందు మా మీటింగ్ స్టార్ట్ అయింది మూసీ రివర్ మీద. మూసీ రివర్ అనేది అది ప్యూర్గా తెలంగాణ రివర్. తెలంగాణ ప్రాంతం వికారాబాద్ అడవులలో పుట్టి నల్గొండ జిల్లా మీదుగా మళ్ళా నేరేడు జిల్లాలో కృష్ణా నదిలో కలిసే ప్యూర్ రివర్ తెలంగాణ రివర్. అది కృష్ణా రివర్ లాగా గోదావరి లాగా ఎక్కడి నుంచి పైకి వెళ్ళి వచ్చే రివర్ కాదు. ఇది ఒకప్పుడు కుతుబ్షాహీలు నిర్మించినప్పుడు దీన్ని ఈ తెలంగాణ ఈ ప్రాంతంలో డ్రింకింగ్ వాటర్ కమ్ ఇరిగేషన్ ప్రాజెక్టు కోసం నిర్మించిన రివర్ అది. కానీ రాను రాను పాలకులు దాన్ని పట్టించుకోకపోగా ఈరోజు డ్రైనేజ్ వాటర్ కానీ ఇండస్ట్రియల్ వేస్టేజ్ కానీ దాంతో ఈరోజు ఎన్ని రకాల రోగాలు వస్తున్నాయంటే ఇటు ఫస్టే నల్గొండ అంటే ఫ్లోరైడ్ ఒకవైపు ప్రపంచంలో ఎక్కడ లేదు. ప్రపంచంలో ఎక్కువ పీపీఎం శాతం ఉన్న వాటర్ కలిగింది నల్గొండ. దానిపైన డ్రైనేజు ఆ డ్రైనేజ్లో ఫార్మాసిటికల్ ఇండస్ట్రీస్ వేస్టేజ్లు ఈ విధంగా మొత్తం మీద కంటామినేషన్ అయిపోయి మూసీ దగ్గర అంతా కూడా కంటామినేషన్ అయిపోయి చిన్నారి తల్లిదండ్రులు పోలీసుల నిర్లక్ష్యం వల్లే తమ పాప చనిపోయిందని జవహర్ నగర్ చిన్నారి తల్లిదండ్రులు ఆరోపించారు. పాపను తమకు చూపించకుండానే ఆసుపత్రికి తరలించారని ఆవేదన వ్యక్తం చేశారు. నిన్న ఉదయం 9 గంటలకు పాపను స్కూల్ దగ్గర దింపినట్లు తండ్రి తెలిపారు. 9:20కు పాప షాప్ వెళ్లినట్లు తన ఫ్రెండ్స్ చెప్పారని ఆ తర్వాత నుంచి కనిపించలేదని తెలిపారు. పాప కనిపిస్తలేదని 10:30 స్కూల్ నుంచి ఫోన్ వచ్చిందని వెంటనే వెళ్లి వెతికినట్లు తండ్రి తెలిపారు. పాప నవ్వుకుంటూ స్కూల్ కు వెళ్లిందని తెలిపారు. చెరువు వైపు ఎందుకు వెళ్లిందో తెలియదని తెలిపారు. పోలీసులు సరిగ్గా రెస్పాండ్
కాలేదని ఆవేదన వ్యక్తం చేశారు తల్లిదండ్రులు. అట్లాంటి చిన్న పాప ఆమె 10 ఇయర్స్ పాప కాకపోతే చురుకైన మనిషి. వాళ్ళ ఫ్రెండ్స్ తో పాప వాళ్ళ ఫ్రెండ్స్ డైలీ మాట్లాడుతున్నారు. షాప్ కి పోదామని పిలిచిందంట వాళ్ళు రానని వారికి వెళ్ళిందంట. షాప్ కి పోతే షాప్ లో కొనుక్కొని రావాలి ఆ నుంచి ఎవరైనా బయట రమ్మన్నారు ఏది తెలియదు. ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే సీసీ ఫుటేజ్ మీద పడ్డారు. అట్లీస్ట్ ఇక్కడ ఎక్కడికి వెళ్తే అమ్మాయి అని చెప్పి కొద్దిగా సెర్చ్ చేయలే. ఇంకోటి ఏంటంటే వాళ్ళు డాక్ స్క్వేర్ తీసుకొచ్చింది 6:30 కి 1 అవర్ సెర్చ్ చేసినారు. అది ఇట్లా అంత అయిపోయిన తర్వాత సెర్చ్ చేసినారు. అట్లా అయిపోయింది ప్రాబ్లం అనేది అక్కడ వచ్చింది. కంప్లైంట్ మిస్సింగ్ కేసు నేను అయితే 100 కి డైల్ చేసిన. ఫస్ట్ 100 డైల్ చేయగానే రెస్పాన్స్ అయ్యారు వచ్చారు. తేలిన తర్వాత అది ఇట్లా వాళ్ళు నిర్ధారణ చేయలేదు. పాప ఒంటిపైన గాయాలు కూడా ఉన్నాయనేది అనుమానాలు ఉన్నాయి. దానిపైన మీరు ఏమనుకుంటున్నారు? మేము మరి ఎవరు చేసారో తెలియదు. ఇప్పుడు ఇందు ఏ విధంగా ఉండదు అంటే యాక్టివ్ ఉండదా? నంబర్లు ఇట్లా ప్రతి ఒక్కరిది నోటెడ్ అట్లా ఏమి ఉండదు. అక్కడ ఉన్న వాళ్ళ అక్కడ ఉన్న వాళ్ళకి ఇట్లా అడిగినాము వాళ్ళకి ఇట్లా మాకు తెలియదు రాలేదు అని అన్నారు. అంటే మీరు ఇప్పుడు ప్రధానంగా అక్కడ చెరువు దగ్గరకు పోయినప్పుడు గంజాయి బ్యాచ్ కావచ్చు వీళ్ళు ఏదైనా నాకు డెఫినెట్ గా 100% గంజాయి బ్యాచ్. ఇంకోటి ఏంటంటే 4 మెంబర్స్ చూసిన కాబట్టి నేను ఆలే అని అనుకుంటున్నాను స్పష్టంగా. ఎందుకంటే ఆ టైంకి వాళ్ళే ఉండే. ఈమె తప్పిపోయిన ఒక 40 మినిట్స్ కి వాళ్ళని నేను చూసిన 100% నేను చెప్పినా సార్ ఇట్లా సంగతి అంటే వాళ్ళు సీసీ ఫోటోలు చూసి ఇట్లా వాళ్ళు చెప్పి రీలేనా చూడండి అంటే అయ్యలే సార్ అని చెప్పిన. తీసుకోలేదు సార్ అది అయితే చేయలేరు. అక్కడ నుంచి మా దగ్గర మా ఇల్లు వచ్చేసి అయితే ఇప్పటికి నేను ఎగ్జాక్ట్ చెప్పలేను 300 మీటర్స్ అట్లా ఉంటుంది సార్. స్కూల్ కి కొద్దిగా 1/2 కిలోమీటర్ కి ఎక్కడ ఉంటాయి. 1/2 కిలోమీటర్ కి ఎక్కడ ఉంటాయి. కాకపోతే దగ్గర కచ్చా రోడ్ గానీ జల్దీ వెళ్ళి రావచ్చు అనమాట. అట్లా అంటే మాక్సిమం అందరూ ఏం లేదు అన్న కోరుకునేది ఏంటంటే మనకి కమ్మలు రింగులు కమ్మలు రింగులు అయితే ఉన్నాయి దానికి. అక్కడ ఏమేమి గుర్తించారు చెరువు దగ్గర? ఏమి లేదన్న. అసలు యాక్చువల్ గా ఏం చెప్పాలంటే ఆ బాడీ తేలిన తర్వాతనే వీళ్ళు తీసుకున్నారు తప్ప వీళ్ళు ఎలాంటి సెర్చ్ ఆపరేషన్ ఇక్కడ ఏం చేయలేదు. ఎందుకంటే బాడీ తేలిన తర్వాత వలలు వేసి తీసినారు. అది మాకు క్లియర్ గా అది అయితే మాకు తెలుసు. కానీ వీళ్ళేదో చూసి చేసిందంటే ఏం లేదు. ఇక్కడ ఉన్నది చెప్తున్నా ఇప్పుడు తోటి చిన్నారులను కూడా అడిగారా వాళ్ళు ఏం చెప్తున్నారు? బయటికి వెళ్ళిందనే చెప్తారు. వెళ్ళేటప్పుడు వాళ్ళతో ఏమైనా మాట్లాడిందా? షాప్ కి పోతున్నా అని చెప్పింది అంట. షాప్ కి పోతున్నాను కదా చెప్పిందా? షాప్ కి పోతున్నా అనే మాట చెప్పిందా? షాప్ కి వెళ్ళే అమ్మాయి షాప్ కి వెళ్ళకుండా మీ ఇంటి సైడ్ అదే తెలియదు కదా. అక్కడ ఫోటేజ్ లేదు. సీసీ ఫోటేజ్ ఎగ్జాక్ట్ ఇక్కడ ఈమెకి ఎక్కడ ఇన్సిడెంట్ జరిగిందో అక్కడ ఫోటేజ్ లేదు. మెయిన్ ప్రాబ్లం అది. అక్కడ మాక్సిమం పక్కా పెట్టాలి సీసీ ఫోటేజ్. ఎందుకు పెడతారో నాకు అర్థమైతే లేదు. చిన్నశంకరంపేట మండల కేంద్రంలో ఏర్పాటు చేసిన మీడియా సమావేశంలో బీజేపీ మండల అధ్యకులు పట్లూరి పోగులరాజు మాట్లాడుతూ ఈ నెల 15వ తేదీ చిన్నశంకరంపేట మండలంలో మెదక్ మాజీ ఎంపీ బీజేపీ జాతీయ నాయకురాలు విజయశాంతి పర్యటిస్తున్నారని అదేవిధంగా మండల కేంద్రంలో బీజేపీ పార్టీ కార్యాలయాన్ని ప్రారంభించడం జరుగుతుందన్నారు. కాబట్టి మండలంలోని బీజేపీ కార్యకర్తలు పెద్ద ఎత్తున హాజరై కార్యక్రమాన్ని విజయవంతం చేయాలని పిలుపునిచ్చారు. ఈ కార్యక్రమంలో బీజేపీ జిల్లా కార్యవర్గ సభ్యుడు రాచర్ల అశోక్ కుమార్, మండల ప్రధాన కార్యదర్శి దశరథం, సీనియర్ నాయకులు నర్సింహులు, బీజేవైఎం జిల్లా కార్యవర్గ సభ్యులు భూపాల్, మైనార్టీ మోర్చా అధ్యక్షులు సయ్యద్, పట్టణ అధ్యక్షులు రాజు, శ్రీను, శ్యామ్, గోపాల్ తదితరులు పాల్గొన్నారు. అందరికీ నమస్తే. రేపు అనగా శనివారం రోజున చిన్నశంకరంపేట మండల కేంద్రంలో మన భారతీయ జనతా పార్టీ కార్యాలయం శ్రీమతి విజయశాంతి గారి చేతుల మీదుగా ఓపెనింగ్ చేయబడుతుంది. కావున మండలంలో ఉన్న భారతీయ జనతా పార్టీ కార్యకర్తలు, జిల్లా నాయకులు, మండల నాయకులు, బూత్ అధ్యక్షులు, అలాగే ఆమెకు మెదక్ జిల్లాలో మెదక్ అసెంబ్లీలో చాలామంది అభిమానులు ఉన్నారు. వాళ్ళంతా తరలివచ్చి
కార్యక్రమాన్ని విజయవంతం చేయాలని మనస్ఫూర్తిగా బీజేపీ మండల శాఖ తరపున కోరుకుంటూ భారత్ మాతాకి జై భారత్ మాతాకి జై। मेदक जिला निजंपेट मंडल केन्द्र में शुक्रवार कन्यास्वामी कोय्याड़ा सुरेश स्वगृह में अय्यप्पड़ी पूजा कार्यक्रम गुरुस्वामी लिंगम गौड़ रामचंद्रम दीशेट्टी लिंगम लक्ष्मा गौड़ गुरुस्वामी आध्वर्यम में गणपति होम अभिषेक पल्लकि सेव चेपट्टारु अनंतरम भक्तुलकु तीर्थ प्रसादालु अंदजेशारु भक्तुल भजना पाटलु अय्यप्प शरण घोषतो प्रांगणमंता आध्यात्मिक शोभ संतरिंचुकुंदि अनंतरम अय्यप्प स्वामुलु अन्नदान कार्यक्रमानि निर्वहिंचारु ई कार्यक्रम में पंतुलु रमण गुरुस्वामुलु तीगल एर्रा गौड् श्रीनिवास गौड् दीशेट्टी लिंगम स्वामी गौड् ताडिन तिरुपति सतीश श्रावण अय्यप्प स्वामुलु ग्रामस्थुलु पाल्गोन्नारु। महिला अनुमानास्पद स्थितिलो रक्तपु मडुगुलो शिवमे कनिपिंचिन घटन मेदक जिल्लालो चोटु चेसुकुंदि। मेदक जिल्ला रामियंपेट मंडलं अक्कन्नपेटलो म्याधरी मंजुल अनुमानास्पद स्थितिलो ओंटरिगा मृति चेंदिंदि। ओंटरिगा उंटुन्न मंजुल पक्क इंट्लोने कुमारुडु रवि कोडलु मानस उंटुन्नारु। एं जरिगिंदो तेलियदु कानी तेल्लवारुजामुन रक्तपु मडुगुलो मंजुल शिवमे कनिपिंचडंतो मृतिरारी कुमारुडु रवि रामियंपेट पोलीसुलकु तेलपडंतो समाचारं अंदुकुन्न पोलीसुलु घटना स्थलानिकि चेरुकोनि दर्याप्तु चेस्तुन्नारु। करीमनगर भारी अग्नि प्रमादं जरिगिंदे। करीमनगर बैपास् रोड समीपंलोनी रज्वी चमन दग्गर गोनेसंचल गोडौन अग्नि प्रमादं चोटु चेसुकुंदे। भारीगा मंटलु एगिसिपडटंतो स्थानिकुलु फैर् सिब्बंदिकि समाचारं अंदिंचारु। घटना स्थलिकि चेरुकुन्न अग्निमापक सिब्बंदि मूडु फैर् इंजिन्लतो मंटलनु आर्पिवेशारु। వండాపల్లిలో కాల్ చేస్తే కరెక్ట్ హాఫ్ అన్ అవర్లో రెస్పాండ్ అయ్యారు। అప్పటి నుంచి ఫైర్ సిబ్బంది వాళ్ళు వచ్చి వాళ్ళందరూ వచ్చి వర్క్ చేస్తున్నారు। ఓన్లీ సంచులే ఉన్నాయి, పాత సంచులు 12 లక్షల వరకే ఆస్తి నష్టం। ఓల్డ్ గన్నీ బ్యాగ్స్ అండి, ప్యాడీకి, ప్యాడీ ప్రొక్యూర్మెంట్కి, వీటికి, మేస్కి అన్నిటికీ అమ్ముతూ ఉంటాం మేము। ఇది ఎలక్ట్రికల్ షార్ట్ సర్క్యూట్ అని ఓనర్ అయితే తెలిపిల్లు, దీనికి అండర్ ఇన్వెస్టిగేషన్ అయితే నడుస్తుంది। ప్రజెంట్ 15 లక్షల వరకు అయితే వాళ్ళ ఓనర్ వాళ్ళైతే చెప్పారు, తర్వాత వీళ్ళ స్టాక్ ఉన్న ప్రకారం మేము చెక్ చేసిన తర్వాత పూర్తి లాస్ అనేది మేము చెప్పగలం।